హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? నేను మీ నిఫ్టీ మాస్టర్ మూర్తినాయుడు. ఈరోజు మనం స్టాక్ మార్కెట్లో ఇన్వెస్ట్ చేసుకోవాలనుకుంటే ఏ విధంగా ఇన్వెస్ట్ చేసుకోవాలి, దానికి బేసిక్స్ మనం తెలుసుకోవాల్సిన విషయాలు ఏంటి. యాక్చువల్గా చాలామంది స్టాక్ మార్కెట్లో ఇన్వెస్ట్ చేద్దామని వచ్చి ఇన్వెస్ట్మెంట్కి ట్రేడింగ్కి డిఫరెన్స్ తెలియకుండానే వాళ్ళ యొక్క ఇన్వెస్ట్మెంట్ అంతా కూడా, వాళ్ళ యొక్క డబ్బులన్నీ కూడా స్టాక్ మార్కెట్లో నష్టపోతూ ఉంటారు. ఫస్ట్ ఆఫ్ ఆల్, ఇన్వెస్ట్మెంట్కి ట్రేడింగ్కి డిఫరెన్స్ తెలుసుకోగలిగితే మీరు ఈ మార్కెట్లో అత్యధిక లాభాలు తీసుకోవడానికి అవకాశం ఉంటుంది. ఎందుకంటే ఇన్వెస్ట్మెంట్ పార్ట్ ఈజ్ డిఫరెంట్, ట్రేడింగ్ పార్ట్ ఈజ్ డిఫరెంట్. ఈరోజు మనం ఇక్కడ ఇన్వెస్ట్మెంట్ దాని గురించి నేను మీకు క్లియర్గా చెప్తాను. యాక్చువల్గా మనం ఏదైతే మన సేవింగ్స్ ఏదైతే ఉంటుందో ఆ అమౌంట్ని మనం బ్యాంక్లో డిపాజిట్ చేయడం కానీ, లేకపోతే ఏదైనా అసెట్స్ మీద కానీ, ల్యాండ్స్ మీద కానీ మనం పెట్టడం జరుగుతుంది. ఎందుకంటే అదొక ఎప్రిషియేషన్ వస్తే దానివల్ల వచ్చే ఇన్కమ్ ద్వారా మనకి ఆదాయం వస్తుంది కాబట్టి. కానీ ఇక్కడ ప్రపంచంలో రెండు సెక్టార్లు అత్యధిక లాభాలు తీసుకొస్తూ ఉంటాయి. ఒకటి రియల్ ఎస్టేట్, రెండు స్టాక్ మార్కెట్. అంటే రియల్ ఎస్టేట్లో మంచి లాభాలు ఉన్నప్పటికి కూడా అందరం కూడా రియల్ ఎస్టేట్లో చేయలేం. ఎందుకంటే అక్కడ పెట్టుబడి చాలా ఎక్కువగా కావాలి, దానికి తగ్గ వేషధారణ కానీ, దానికి తగ్గ హంగు ఆర్భాటం కానీ కావాలి. అప్పుడు దాంట్లోంచి కూడా మనం అధిక లాభాలు తీసుకోవచ్చు. రెండవది స్టాక్ మార్కెట్. దీంట్లో మీరు 5,000 రూపాయలైనా ఇన్వెస్ట్ చేసుకోవచ్చు, 10,000 అయినా ఇన్వెస్ట్ చేసుకోవచ్చు, 1 lakh అయినా ఇన్వెస్ట్ చేసుకోవచ్చు, 1 crore అయినా ఇన్వెస్ట్ చేసుకోవచ్చు. కానీ ఇక్కడ మనం ఏ స్టాక్స్లో ఇన్వెస్ట్ చేస్తే మనకి మన యొక్క పెట్టుబడికి ఇబ్బంది లేకుండా మనకి లాభాలు వస్తాయన్నది తెలుసుకోవాల్సిన విషయం, ప్రాథమికమైన అంశం. ముందుగా మన స్టాక్ మార్కెట్లో ఇన్వెస్ట్ చేయాలని డిసైడ్ అయిన తర్వాత మనకి ఆథరైజ్డ్ సెబీ రిజిస్టర్డ్ అయినటువంటి ఒక బ్రోకింగ్ హౌస్ ద్వారా ఒక డీమ్యాట్ అకౌంట్ని మనం ముందుగా క్రియేట్ చేసుకోవాలి, ఓపెన్ చేసుకోవాలి. డీమ్యాట్ అకౌంట్ని మనం ఆల్ బ్యాంక్స్ అన్నీ కూడా డీమ్యాట్స్ అకౌంట్స్ ప్రొవైడ్ చేస్తూ ఉంటాయి. అదేవిధంగా డీమ్యాట్ విత్ ట్రేడింగ్ అకౌంట్ మనకి ఐసిఐసిఐ బ్యాంక్ కానీ, హెచ్డిఎఫ్సి బ్యాంక్ కానీ, ఐడిఐ బ్యాంక్ కానీ, యాక్సిస్ బ్యాంక్ కానీ, ఇవన్నీ కూడా బ్రోకింగ్ ఫర్మ్స్ ఉన్నాయి. ఇవన్నీ కూడా డీమ్యాట్ అకౌంట్ ఇస్తాయి, ట్రేడింగ్ అకౌంట్ కూడా ఇస్తాయి. దాంతోపాటుగా ఈ మార్కెట్లో బాగా పాపులర్ అయినటువంటి జీరోదా, మోతీలాల్, ఏంజల్ బ్రోకింగ్ ఇలాంటి సంస్థలన్నీ కూడా మనకి డీమ్యాట్ అకౌంట్ అండ్ ట్రేడింగ్ అకౌంట్ కూడా ప్రొవైడ్ చేస్తుంటాయి. ఎవరి దగ్గర అకౌంట్ తీసుకున్నప్పుడు కూడా అంతా కూడా ఒకే అకౌంట్, సేమ్. దీంట్లో హెచ్చుతగ్గులు ఏమి ఉండవు. ఏ కంపెనీలో తీసుకున్నప్పుడు కూడా సెబీ నామ్స్ ప్రకారమే ట్రేడింగ్ జరగవలసిందే, సెబీ నామ్స్ ప్రకారమే ఇన్వెస్ట్మెంట్ జరగవలసింది. ఇక్కడ డీమ్యాట్ అకౌంట్ ఓపెన్ చేసుకున్న తర్వాత మనం డీమ్యాట్ అకౌంట్లో మనం ఏదైతే బ్యాంక్లో సేవింగ్ అకౌంట్ ఎలాగైతే ఓపెన్ చేసుకుంటామో అలాగే ఇక్కడ డీమ్యాట్ అకౌంట్ ఓపెన్ చేసుకుంటాం. బ్యాంక్లో ఆ సేవింగ్ అకౌంట్లో మన డబ్బులు ఎలాగైతే దాంట్లో దాచుకుంటామో అదేవిధంగా ఇక్కడ మనం కొనుక్కున్న షేర్లు అన్నీ కూడా ఆ డీమ్యాట్ అకౌంట్లో మనం దాచుకునే అవకాశం ఉంటుంది. ఆ డీమ్యాట్ అకౌంట్ ఓపెన్ అయిన తర్వాత మనం ప్రతి నెల కానీ లేకపోతే లంసమ్ అమౌంట్ కానీ మీరు ఏ అమౌంట్ అయినా సరే మీకు నచ్చినటువంటి స్టాక్స్ని కొనుక్కుని అందులో మీరు పెట్టుకుని ఒక 2 సంవత్సరాల తర్వాత, 5 సంవత్సరాల తర్వాత, 10 సంవత్సరాల తర్వాత మీ యొక్క ఇన్వెస్ట్మెంట్ని మళ్ళీ మీరు ఆ షేర్ని మళ్ళీ మీరు సెల్ చేయడం వల్ల మీకు దాని మీద వచ్చే లాభం అంతా కూడా మీకు వస్తుంది. అది ఇక్కడ పాయింట్ ఏంటంటే ఏ స్టాక్స్లో ఇన్వెస్ట్ చేసుకుంటే అధిక లాభాలు వస్తాయి అన్నదే మోస్ట్ ఇంపార్టెంట్. ఇందులో మార్కెట్లో రకరకాల కంపెనీస్, అనేక రకాల సెక్టార్లకు సంబంధించినటువంటి అనేక కంపెనీస్, ఇక్కడ కొన్ని వేల కంపెనీస్ ఇక్కడ ట్రేడ్ అవుతూ ఉంటాయి. కానీ మన ఇన్వెస్ట్మెంట్కి మనకు సూటబుల్ అయిన స్టాక్స్ ఏంటి అన్నదే ఇక్కడ ఇంపార్టెంట్. మనం ఏ స్టాక్ పడితే ఆ స్టాక్లో పెట్టినంత మాత్రాన లాభాలు వచ్చే అవకాశం ఉండదు. మనం సెక్టార్లో వైజ్ సెలెక్ట్ చేసుకుని, ఫర్ ఎగ్జాంపుల్ బ్యాంకింగ్ సెక్టార్లో మనం ఏ స్టాక్స్లో ఇన్వెస్ట్ చేయాలి, ఏ బ్యాంకులో ఇన్వెస్ట్ చేస్తే అధిక లాభాలు వస్తాయి అన్నది ఇక్కడ క్వశ్చన్. ఎప్పుడైనా సరే ఏ సెక్టార్ అయినా సరే, ఏ సెక్టార్లో తీసుకున్నప్పుడు కూడా అది బ్యాంకింగ్ సెక్టారా, ఐటీ సెక్టారా, ఇన్ఫ్రాస్ట్రక్చర్ సెక్టారా, ఆటోమొబైలా, లేదా ఆటోమొబైల్ కాంపోనెంట్సా, లేకపోతే ఇన్ఫ్రాస్ట్రక్చర్ కంపెనీసా, ఏ సెక్టార్ అయినప్పుడు కూడా దాంట్లో ఉన్న సెక్టారల్ హెడ్స్ ఏవైతే ఉంటాయో, అంటే లీడర్స్ ఆఫ్ ద సెక్టార్, ఆ లీడింగ్ ఏదైతే ఉన్నదో వాటిలో ఇన్వెస్ట్ చేస్తే మనకి ఆ క్యాపిటలైజేషన్ కూడా, కంపెనీస్ యొక్క పెట్టుబడి కూడా చాలా అత్యధికమైనటువంటి పెట్టుబడితో ఆ కంపెనీస్ రన్ అవుతూ ఉంటాయి. కాబట్టి మనం పెట్టే పెట్టుబడికి డోకా లేకుండా అవి కూడా ఆ యొక్క రంగాల్లో నిష్ణాతులైనటువంటి కంపెనీస్ కాబట్టి, వాళ్ళు టాపర్స్ ఆఫ్ ద సెక్టార్ కాబట్టి వాళ్ళు ప్రతి సంవత్సరం కూడా ప్రతి క్వార్టర్ ఆన్ క్వార్టర్ ఆఫర్లీ
ఇయర్లీ లాభాలతోనే నడుస్తూ ఉంటాయి కాబట్టి అవి ఆ సెక్టార్లో టాపర్స్గా వచ్చారు కాబట్టి అలాంటి కంపెనీస్లో ఇన్వెస్ట్ చేసుకోవాలి. ఒక ఎగ్జాంపుల్గా నేను మీకు ఇప్పుడు బ్యాంకింగ్ సెక్టార్లో మనం గవర్నమెంట్ బ్యాంక్స్లో మనం తీసుకుంటే స్టేట్ బ్యాంక్ ఆఫ్ ఇండియా మీరు ఏ రేట్లో బై చేసినప్పుడు కూడా ఎప్పుడు బై చేసినప్పుడు కూడా మీకు ఎటువంటి నష్టం రాకుండా ఆన్ యావరేజ్లో మీకు మొత్తానికి మంచి లాభాలు తీసుకురావడానికి అవకాశం ఉంటుంది. అదే ప్రైవేట్ సెక్టార్ బ్యాంక్స్లోనూ ఫస్ట్ హెచ్డిఎఫ్సి బ్యాంక్, అదేవిధంగా ఐసిఐసిఐ బ్యాంక్, యాక్సిస్ బ్యాంక్, వీటిలో ఈ 4 బ్యాంక్స్లో మీకు ఏ 2 బ్యాంకుల్లో మీరు ఇన్వెస్ట్ చేసుకున్నా సరే బ్యాంకింగ్ సెక్టార్కి సంబంధించినటువంటి లాభాలు మీరు తీసుకోగలుగుతారు. అదేవిధంగా పవర్ సెక్టార్, ఇప్పుడు ఇటీవల కాలంలో ఏదైతే పవర్ సెక్టార్ బాగా బూమింగ్ అవుతుంది, ఎందుకంటే ఆటోమొబైల్ సెక్టార్ మీద బేస్డ్ అయి ఉన్నది. ఆటోమొబైల్ సెక్టార్లు అన్నీ కూడా ఎలక్ట్రికల్ వెహికల్స్ అంటే పవర్ బేస్ మీద ఎలక్ట్రికల్ మీద నడిచే కంపెనీస్ అన్నీ కూడా బాగా ఎక్కువగా రావటం వల్ల ఆటోమొబైల్లో ఏదైతే టాటా మోటార్స్ కానీ, ఐషర్ మోటార్స్ కానీ, హీరో మోటార్స్ కానీ ఇవన్నీ కూడా ఎలక్ట్రికల్ వెహికల్స్ని బాగా ప్రొడ్యూస్ చేసి అధిక లాభాలు తీసుకొచ్చే కంపెనీస్ కాబట్టి ఇలాంటి స్టాక్స్లో ఇన్వెస్ట్ చేసుకోవచ్చు. అదే పవర్ సెక్టర్ సంబంధించిన టాటా పవర్, అదానీ పవర్ ఇలాంటి వాటిలో తీసుకుంటే మనకి అధిక లాభాలు వచ్చే అవకాశం ఉంది. అదేవిధంగా ఆటోమొబైల్లో ఏదైతే ఎలక్ట్రికల్ వెహికల్స్ తయారు చేస్తున్నాయో వాటికి మెయిన్గా బ్యాటరీ ఈజ్ ద మోస్ట్ ఇంపార్టెంట్. ఆ బ్యాటరీస్ తయారు చేసే కంపెనీస్లో ఎక్సిడ్ బ్యాటరీస్ అండ్ అమర్ రాజా బ్యాటరీస్, ఇలా సెక్టార్ వైజ్ హెడ్స్లో మీరు ఇన్వెస్ట్మెంట్ పెడితే మీ యొక్క ఇన్వెస్ట్మెంట్స్కి ఎప్పుడు కూడా డోకా ఉండదు. అదేవిధంగా ఐటీ కంపెనీస్ తీసుకుంటే ఐటీ కంపెనీలో దిగ్గజమైనటువంటి టీసీఎస్, ఇన్ఫోసిస్, ఆ తర్వాత హెచ్సిఎల్ టెక్నాలజీస్, విప్రో టెక్నాలజీస్, ఈ 4 కంపెనీస్లో మీకు నచ్చినటువంటి ఒక 2 కంపెనీస్లో మీరు ఇన్వెస్ట్ చేసుకుంటే అధిక లాభాలు తీసుకొచ్చే అవకాశం ఉంటుంది. అదేవిధంగా ఫార్మా సెక్టార్లో మనకి చాలా కంపెనీస్ ఉన్నప్పటికీ కూడా మనకి ఫార్మా సెక్టార్లో డాక్టర్ రెడ్డీస్, దివీస్ ల్యాబొరేటరీస్ అండ్ లారస్ ల్యాబ్స్, ఈ 3 సెక్టార్లో కూడా మీరు ఇన్వెస్ట్ చేసుకుంటే అధిక లాభాలు తీసుకునే అవకాశం ఉంటుంది. అదేవిధంగా ఇన్ఫ్రాస్ట్రక్చర్ కానీ, బిల్డింగ్ మెటీరియల్కి సంబంధించినవి కానీ, అల్ట్రాటెక్ సిమెంట్ కానీ, ఏసీసీ కానీ, ఏషియన్ పెయింట్స్ కానీ, అదేవిధంగా హెవెల్స్, వాల్టాస్ ఇలాంటి లీడ్ కంపెనీస్లో మనం ఇన్వెస్ట్ చేసుకుంటే మన ఇన్వెస్ట్మెంట్స్కి ఎప్పుడు డోకా లేకుండా ఈ యొక్క స్టాక్ మార్కెట్లో ఇన్వెస్ట్ చేసేందుకు మీరు అధిక లాభాలు తీసుకోవడానికి అవకాశం ఉంటుంది. థ్యాంక్ యూ.